계곡으로 내려가는 돌계단입니다. 돌계단으로 내려가는 길 양쪽에 산철쭉 들카말나가 있습니다. 여기는 저희가 소녀탕이라고 부르는 곳입니다. 종이자고요. 인도 종이자고 종이자. 소녀탕이라 소녀는 없습니다. 붕어빵이죠? 붕어가 없습니다. 저희 집 계곡은 바닥이 흙이 아니고 하나의 통바위로 되어 있습니다. 이 넓은 바위가 뒤에 보시면 붉은색으로 변하죠. 이 통바위 물길을 따라 올라가 보겠습니다. 미끄러워서 양쪽에 있는 바위하고 나무를 짚고 올라가야 합니다.